我哋喺香港咧，真係呢個覺得呢個內地嘅發展咧，喺航天事業上邊咧，真係一日千里嘅，每一次都有呢個創新嘅表現，使到咧我哋都好有呢個榮譽感，同埋咧好有壓力嘅，我哋要做好啲嘅。日前，神舟14号载人飞船成功发射，标志着中国空间站任务转入建造阶段后的首次载人飞行任务正式开启，也为中国人的飞天梦翻开新篇。对于发展半个多世纪的中国航天事业，香港工程科学院院士、香港理工大学教授荣启亮既是见证者，更是参与者。80年代，我哋国家呢就已经开始对呢个航天事业嘅投入噶啦。當時咧就係只係發咗啲人造衛星啊咁樣樣，到呢個90年代啊開始向深空探測同埋載人航天嘅研究，到呢個2000年啦，呢個探月開始，嫦娥一號啦、二號啦就係繞月嘅，跟住嫦娥三號、四號就係著陸，由2000年開始咧。我哋咧就係喺呢個近地太空站嘅建設上邊，就開始真係一步一步好有成就咁樣咁啊發展啦。從嫦娥三號、嫦娥四號所用的相機指向機構系統的研發，到嫦娥五號月表採樣器的製造，再到中國首次火星探測任務天文一號上火星相機的設計。多年来，荣启亮多次带领团队参与到国家重大深空探测任务之中，对他们来说，挑战越大，成功后收获的喜悦就愈加难忘。因为你只是有一个机会，所以每一个项目当它发射着陆的时候都是很担心的。嫦娥五号我们本来就安排了，就我们会去北京测控中心看着它在月球采样，但是呢因为疫情的关系我们上不到去，唯有在香港遥控采了样摆到下去的门里面啊，这个好东西，但是还有一样担心，究竟关不关到关，而个散雷舱成功这个关到门，这样才放下心头大石的。我哋亦都好興奮啊！大家預咗支呢個香檳，開香檳。嫦娥揽月，天問燈火，筑夢天宮。近年來，中國航天捷報頻傳，其中不乏香港方案和香港元素。回望過去數十年，香港在航天領域的科研歷程，荣启亮感慨萬千。他說，在最困難的時候，是國家給予香港科學家以信任和支持。做科研項目幾時都更困難㗎啦，尤其是係航天嘅項目咧，喺香港嚟講咧，20多年前咧，真係咧嗰個資助係好少嘅，真係成功啦，真正上到天就開始先至會有多啲資助嘅。第一個係嫦娥三同嫦娥四啦，就好成功啦，變咗嫦娥五咧，佢喺資助上邊咧就大力咗好多啦。喺嗰個時代咧。主要都是內地資助的，那時的香港的科研的氣氛很多，就真是大力這樣資助。那我們現在呢，你都看到呢，就是我們會成立一個深空研究中心的了。星辰大海，永不止步。荣启亮介绍，新成立的深空探测研究中心聚集了地质学、遥感、土木工程、机械工程、物理学等不同领域的专家，将专注于嫦娥六号、嫦娥七号、小恒星探测、火星采样等深空探测项目。在这位航天老将看来，香港科学家应积极融入国家发展大局，与内地同行深入交流，优势互补，才能创造出更多对人类社会有益的科学成果。内地的优势就是呢，他很多年轻人都有很有憧憬，同埋他是很注重他的这个基本的知识。那香港的优势呢，就是呢我哋有好多新嘅諗法，大家交流嗰時咧，亦都係擦出火花嘅一個好處嚟。嗱，因為咧，我哋喺某一部分係真係有新意嘅。咁但係咧，喺成個系統上邊咧，因為咧佢哋已經係做咗好多功夫，喺呢一方面咧，就大家真係好多交流嘅。科技的發展不僅促進科學家的互通互鑑，更是两地民众情感交流的重要纽带。
2021年6月，时代精神药箱将之百年中国科学家主题展暨悦壤入港活动在香港举行，一度掀起香港的航天热，也让香港民众从新的角度认识和了解国家的发展。除了有展览之外，就是航天专家来的。那么那时呢，实在呢就好多人好有兴趣去看的，亦都呢使到香港人认识到啊，我哋香港都有航天的研究。在这些咁嘅活动呢，我哋希望呢就係即係唔係淨係做一次。因为这些咁嘅活动呢先至真正能够俾到香港人认识自己国家嘅发展，同埋认识到科技嘅重要性。